తుళు కవిమిత్రులు ఎంఎస్ దుర్గా ప్రవీణ్ రాసినటువంటి ఎల్లిపత్తనే అనే కవితను తెలుగు అనువాద రూపంలో మీ ముందు ఉంచుతున్నాను. ఎలకను పట్టడం. నిన్నగాక మొన్న ఉదయం పాత స్నానాల గదిలోకి పోబోయినప్పుడు ఎలక పిల్లను చూసి రక్తపోటు పెరిగింది. అది ఈత కొడుతూ ఉంది. కష్టంగా వస్తున్న నీళ్లు పాత డ్రమ్ములో దాచుకున్న నీళ్లలో అయ్యో నీళ్ళన్నీ పోయాయే. నీకు జీవితం చెల్లిపోయినప్పుడు వేరే స్థలమే దొరకలేదా మా రాజా? గొణుక్కుంటూ దాన్ని తోక పట్టుకు బయటపడేశాను. చటుక్కున ఆ ఎలుక గెంతింది. మిగిలిన బతుకుని పట్టుకుని పోకుండా నేరుగా నా ఎదురుగా చెక్క మీద కూర్చుని నా కళ్ళల్లో కళ్ళు పెట్టి నన్ను చూస్తోంది. నాకు అదోలా అనిపించింది. కళ్ళు పెద్దవి చేసి వణుకుతూ మాట్లాడసాగింది. ఏమిటి గొనుక్కుంటున్నావు? నన్ను చూసేందుకు మూత తీసి పెట్టేసి ఇప్పుడు నా మీద నీ దర్బారా? నిశ్చేష్టుడయ్యాను ఒక క్షణం. నాకేమీ తోచలేదు. అయినా కోపంతో తలుపు బొక్క చూపించాను. చూడు, నీ కుటుంబం చేసిన పని. ఇక్కడ స్నానం చేయడం లోకం మొత్తం చూడాలా? చూసి మెల్లగా జవాబిచ్చింది. మాకు పళ్ళు వచ్చేటప్పుడు మామూలే. మీరు అప్పుడప్పుడు గురిపెట్టేసి వెతికి నాలుకను సానబెట్టిన తీరున. దేనితో అంత అర్జెంటు సంబంధం? ర్యాంకు విద్యార్థి చేయి పెట్టాడు కొబ్బరి మట్టపై. పొయ్యిలో నిప్పు ఆరుతుండగా బొగ్గు మాత్రమే బూడిదతో వదిలిపెట్టకుండా ఆగింది. అదేమిటి, చంపే పథకమా? బుద్ధుందా నీకు? రేపు వినాయకుణ్ణి ఎవరు మోస్తారు? ఎలుకను పట్టే పిల్లులే మౌనంగా ఉన్నప్పుడు నువ్వెంత? కొబ్బరి మట్ట వెనకే పెట్టాను. గరిట తీశాను, గురిపెట్టాను. అది పోలేదు. ఇప్పుడేంటి కడుపు నొప్పి? నా మీద కథ లేక కవిత రాసి పేరు తెచ్చుకుందామనా? మాట్లాడే ఎలుకని పెట్టి డబ్బు చేసుకుందామనా? కలలేమీ కనకు. నీ వెనుక వేల కొద్దీ పెద్ద పందికొక్కులే ఉన్నాయి. కొబ్బరి మట్టతో కొట్టబోయాను. గురి తప్పింది. గావు పగిలింది. నీరు పోయింది. చటుక్కున ఎలుక దూకింది. చప్పుడు విని మా అమ్మ వచ్చింది. చేతిలో ఉన్న కొబ్బరి ముక్కను మూతితో లాక్కుని అటక మీదకు పోయింది. పారుతున్న నీళ్లలో ఎలక ముఖం తైతక్కలాడుతోంది. ధన్యవాదాలు.